도시 한복판 높고 둥그런 돌기둥 위에 행복한 왕자의 동상이 서 있었다. 왕자의 온몸에는 순금이 입혀져 있었다. 두 눈에는 반짝이는 사파이어가 박혀 있었고 그의 칼자루에는 커다란 빨간 루비가 빛나고 있었다. 왕자는 모든 시민들이 존경하는 대상이었다. 왕자는 포명계의 새처럼 아름답지. 한시의 원이 말했다. 그는 예술적인 취향을 소유하고 있는 것처럼 보이고 싶어 했다. 그는 바로 말을 덧붙였다. 단지 크게 쓸모가 없다는 것이 문제이긴 하지. 사람들이 현실적이지 않다고 생각할까봐 염려되어 한 말이었는데 사실 그는 아주 현실적인 사람이었다. 재치 있는 어떤 엄마가 달을 따달라고 조르는 어린 아들에게 말했다. 너는 어째서 저 행복한 왕자님을 닮지 못하니? 행복한 왕자님은 결코 너처럼 조르며 울지 않는단다. 이번엔 시리에 빠진 어떤 남자가 이 멋진 동상을 바라보면서 중얼거렸다. 이 세상에 진짜로 행복한 사람이 있다는 건 기쁜 일이야. 밝은 주홍색 외투에 하얀 치마를 받쳐 입은 자선학교 아이들이 학교에서 나오면서 이렇게 말했다. 왕자님은 천사를 닮으셨어요. 수학 선생님이 물었다. 너희들이 어떻게 아니? 너희는 천사를 본 일이 한 번도 없을 텐데. 아이들이 대답했다. 우리는 꿈속에서 봤거든요. 그러나 이 수학 선생님은 얼굴을 찡그리고는 심각해졌다. 수학 선생님은 아이들의 꿈을 믿지 않았기 때문이다. 어느 날 밤 작은 제비 한 마리가 이 도시로 날아왔다. 친구 제비들은 이미 6주 전에 날아가 버렸다. 하지만 이 제비는 아름다운 갈대 아가씨와 사랑에 빠지는 바람에 홀로 남게 된 것이었다. 이른 봄이었다. 이 제비는 노랗게 생긴 나방을 쫓아 강을 따라 내려오다가 갈대 아가씨를 만나게 되었다. 제비는 그녀의 날씬한 몸매에 매료되었다. 그래서 나방을 쫓는 것조차 잊어버리고 갈대에게 말을 걸었다. 갈대 아가씨, 당신을 사랑해도 될까요? 제비가 단도직입적으로 물었다. 그러자 갈대 아가씨는 가만히 고개를 끄덕였다. 제비는 갈대 아가씨 주위를 빙글빙글 돌았다. 물을 스치면서 은빛 물결을 일으키기도 했다. 이것이 제비의 구의 표시였다. 이 동작은 여름 내내 계속되었다. 정말 어처구니 없는 일이야. 다른 친구 제비들이 제잘거렸다. 갈대는 돈도 없고 일가 친척도 너무 많은데. 사실 강가에는 갈대가 가득했던 것이다. 마침내 가을이 오자 다른 친구 제비들은 모두 떠나버렸다. 친구 제비들이 모두 떠나가 버리자 이 제비는 외로워졌다. 그리고 자신의 연인에게도 실증이 나기 시작했다. 갈대 아가씨는 아무런 말 듣고도 해주지 않아. 그리고 갈대 아가씨는 바람둥이인가 봐. 항상 바람하고 시시덕거리며 놀잖아. 갈대 아가씨가 바람이 불어올 때마다 유독 우아하게 인사를 하는 건 사실이었다. 갈대 아가씨는 여기 한 곳에서만 편안히 사는 게 좋은가 봐. 하지만 난 여행을 좋아하니 내 아내 될 사람도 여행을 좋아하는 게 좋겠지? 제비가 갈대 아가씨에게 물었다.
갈대 아가씨, 나와 함께 떠나겠어요? 하지만 갈대 아가씨는 고개를 저었다. 그녀는 자기 집에 대한 애착이 너무 강해 보였다. 당신은 여지껏 나를 놀린 거군요. 제비가 소리쳤다. 난 피라미드가 있는 곳으로 떠날 거예요. 그럼 잘 지내요. 그 말과 함께 제비는 날아가 버렸다. 제비는 하루 종일 날았다. 그리고 밤이 되어서야 이 도시에 도착했다. 근데 어디서 묵는담? 이 도시에 쉴 곳이 있으면 좋겠는데. 바로 그때 높고 둥그런 돌기둥 위에 동상 하나가 제비의 눈에 들어왔다. 저기서 묵어야겠다. 공기도 상쾌한 것 같고 무엇보다 장소가 마음에 들어. 제비는 행복한 왕자의 두 발 사이에 내려앉았다. 황금 침실에서 자게 됐군. 주변을 보며 혼자 말을 하던 제비는 잠자리에 들었다. 하지만 제비가 머리를 날개쪽지 밑으로 넣으려는 순간 커다란 물방울 하나가 그의 몸 위로 톡 떨어졌다. 정말 이상하네. 하늘은 구름 한 점 없고 별들도 저렇게 초롱초롱한데 비가 오다니 말이야. 북유럽의 날씨는 정말 질색이야. 갈대 아가씨는 비를 좋아했지만 가만 생각해보면 그건 그냥 그녀의 이기심이었을 뿐이야. 바로 그때 또 한 방울이 톡 떨어졌다. 빗방울도 피할 수 없다면 이 동상에서 잠을 잘 수 없겠는걸. 차라리 굴뚝이라도 찾아 나서야 할까봐. 제비가 자리를 뜰 결심을 하며 말했다. 그러나 제비가 날개를 펴기도 전에 다시 물방울이 톡 떨어졌다. 제비는 눈을 들어 올려다보았다. 눈물을 흘리는 건 동상이었다. 행복한 왕자의 두 눈에는 눈물이 가득 고여 있었다. 그 눈물은 왕자의 황금뺨을 타고 흘러내리고 있었다. 달빛을 받은 왕자의 얼굴이 너무도 아름다워서 작은 제비는 동경심이 솟아올랐다. 당신은 누구신가요? 난 행복한 왕자란다. 그런데 왕자님은 왜 울고 계세요? 제비가 물었다. 왕자님이 우는 바람에 제 몸이 젖었잖아요. 내가 살아서 인간의 심장을 가지고 있었을 땐 눈물이 어떤 것인지 몰랐단다. 난 그때 궁전 안에서 살고 있었거든. 그곳에는 슬픔이라는 것이 있을 수 없었지. 낮에는 정원에서 친구들과 놀았고 밤이면 아주 큰 홀에서 춤을 추곤 했었지. 정원 주위로는 매우 높은 담이 둘러쳐져 있었는데 난 그 담 너머에 무엇이 있는지 물어볼 생각조차 하지 않았어. 내 주위의 것들이 너무 아름다웠기 때문이었지. 내 신하들은 나를 행복한 왕자님이라고 불렀어. 난 그렇게 살다가 그렇게 죽고 말았단다. 내가 죽자 신하들은 나를 이 높은 곳에다 세워줬단다. 이 도시의 온갖 추한 것과 기참한 것이 하나도 빠짐없이 다 보이는 이곳에다 말이다. 이곳에서 내려다보고 있으면 비록 내 심장이 납으로 되어 있긴 하지만 눈물을 흘리지 않을 수 없구나. 아니, 왕자님 몸이 순금으로 된 게 아니라는 거예요? 제비가 혼자서 중얼거렸다. 제비는 그런 말을 큰 소리로 할 만큼 예의가 없진 않았다. 왕자는 낮고 아름다운 목소리로 계속해서 말했다. 여기서 멀리 떨어진 좁은 골목길에 가난한 집이 한 채 있단다. 창문 하나가 열려 있고 그 창문을 통해 한 여인이
탁자 옆에 앉아있는 것이 보이는구나. 그 여인의 얼굴은 야위었고 초췌해 보이는구나. 손은 바늘에 찔려 거칠고 빨갛게 부어 있단다. 그녀는 재봉사거든. 그 여인은 기단 옷에 시계꽃을 수놓고 있는 중이야. 그 옷은 여왕의 시녀 중에서도 가장 아름다운 시녀가 궁중무도회에서 입을 옷이란다. 방의 한쪽 구석에는 여인의 어린 아들이 병으로 누워 있어. 아이는 오렌지를 달라고 보치고 있는데 아이 엄마에게는 강에서 떠온 물밖에 없는 모양이구나. 아이는 열 때문에 계속 울면서 보치고 있단다. 제비야, 내 칼자루에 박힌 루비를 뽑아서 그 여인에게 갖다 주지 않겠니? 내 발이 받침대에 꽉 붙어 있어서 난 움직일 수가 없단다. 왕자님, 이집트에서 제 친구들이 기다리고 있는데요. 제 친구들은 나일강 여기저기를 날아다니고 큰 양떼들과 얘기하면서 놀고 있을 거예요. 아마도 머지않아 친구들은 위대한 대왕님의 무덤에서 잠을 잘 거예요. 그 대왕님은 곱게 장식된 관 속에 누워 계시답니다. 대왕님은 노란 리넨 천에 쌓여서 썩지 않는 향료로 보존되어 계시죠. 대왕님의 목에는 연녹색 빛의 목걸이가 걸려있고 두 손은 마치 시든 잎사귀 같답니다. 제비야, 하룻밤만 묵으면서 내 심부름 좀 해주지 않겠니? 그 아이가 너무나 목말라 해서 엄마도 슬퍼 어쩔 줄 모르는구나. 저는 아이들이 싫어요. 지난 여름 제가 강가에서 머물고 있을 때였죠. 물방앗간에 사는 버릇없는 두 녀석이 저만 보면 돌을 던져대곤 했거든요. 물론 제가 그까짓 돌에 맞을 리는 없지만요. 우리 제비들은 아주 빠르게 잘 나니까요. 더욱이 저는 빠르기로 유명한 가문 출신이거든요. 어쨌든 그런 짓은 막대먹은 녀석들이나 하는 짓거리잖아요. 그러나 행복한 왕자의 표정이 너무나 슬퍼 보여서 작은 제비는 그만 측은한 마음이 들었다. 여긴 정말 춥군요. 하지만 왕자님과 하룻밤을 지내면서 왕자님의 심부름을 해드리겠어요. 고맙구나, 작은 제비야. 제비는 왕자의 칼자루에서 커다란 루비를 뽑아냈다. 그리고 부리로 물고 지붕 위로 날아갔다. 제비는 하얀 대리석 천사들이 조각되어 있는 성당의 탑 옆을 지나쳤다. 제비가 궁전 위를 날 때에는 춤추는 소리가 들려왔다. 아름다운 아가씨가 애인과 함께 발코니에 나와 있었다. 별이 무척이나 아름다운 밤이군요. 애인이 그녀에게 말했다. 사랑의 힘은 정말 거룩해요. 그녀가 대꾸했다. 내 드레스가 궁중무도회 때까지 완성되었으면 좋겠어요. 드레스에다 시계꽃을 수놓으려고 했는데 재봉사들은 너무 게으른 것 같아요. 제비는 강 위를 날면서 배의 돛대에 달아놓은 등불을 보았다. 유대인 지역을 지날 때에는 나이든 유대인들이 서로 흥정하는 모습을 보았다. 그들이 굴이 저오르다 돈을 달아 나누는 것도 볼 수 있었다. 마침내 제비는 그 가난한 집에 도착해 방 안을 들여다보았다. 아이는 심한 열로 침대에서 뒤척이고 있었다. 엄마는 너무나 지친 나머지 탁자에 엎드린 채 깊이 잠들어 있었다. 제비는 방 안으로 잽싸게 들어갔다. 그리곤 탁자 위에 있는 그녀의 골무 옆에 커다란 루비를 내려놓았다. 그러고 나서 제비는 가만히 침대 주위를 날면서 아이의 이마를 날개로 부채질해 주었다.
정말 시원하다. 이제 경이 낫고 있나봐. 아이는 이렇게 말하고선 이내 달콤한 잠속으로 빠져들었다. 제비는 행복한 왕자에게로 다시 돌아와 자기가 하고 온 일을 말해주었다. 신기한 일이에요. 지금 날씨가 몹시 추운데도 무척이나 따뜻한 느낌이 들거든요. 왕자가 대꾸했다. 그건 내가 착한 일을 했기 때문이란다. 작은 제비는 자기가 한 일을 생각해 보려 했지만 이내 잠이 들고 말았다. 무엇이든 생각하려고만 하면 항상 잠이 오는 것이었다. 날이 밝자 제비는 강으로 내려가 목욕을 했다. 그것 참 이상한 일이 다 있군. 때마침 다리 위를 지나던 조류학 교수가 탄성을 내질렀다. 겨울철에 제비가 날아다니다니. 교수는 지방신문에다 이 일에 관한 긴 편지를 썼다. 모든 사람들이 그 편지의 내용을 인용했는데 거기에는 그들이 이해할 수 없는 말들로 가득 차 있었다. 오늘 밤에야말로 이집트로 가야지. 제비가 잔뜩 기대감에 들떠서 혼자말로 중얼거렸다. 제비는 온갖 기념탑들을 다 둘러보았고 교회 뾰족탑 위에서는 오랫동안 앉아 있었다. 제비가 어디를 가든 참새들은 짹짹거리며 자기들끼리 얘기했다. 정말 품이 있는 분이시네. 제비는 이 말을 듣고 우쭐했다. 달이 떠오르자 제비는 행복한 왕자에게로 돌아왔다. 이집트에 무슨 부탁할 일이라도 계신가요? 제비가 외쳤다. 저는 이제 떠날 거거든요. 제비야, 하룻밤만 더 묵지 않겠니? 왕자님, 이집트에서 친구들이 절 기다리고 있어요. 내일이면 제 친구들은 두 번째로 큰 폭포가 있는 데까지 날아갈 거예요. 거기에는 하마가 파피루스 풀숲 속에 드러누워 있고 커다란 화강암 왕좌에는 memnon 신이 앉아 있지요. memnon 신은 밤새도록 별을 보다가 새벽 별이 빛을 떼면 외마디에 기쁜 탄성을 내지르고는 잠잠해지신답니다. 한낮이 되면 황금색 사자가 물을 마시러 물가로 내려오고요. 사자의 눈은 마치 푸른 에메랄드 같고 울음소리는 큰 폭포에서 떨어지는 물소리보다도 더 우렁차지요. 제비야, 이 도시를 가로질러 저 먼 곳으로 가면 다락방이 하나 있는데 그곳에는 한 청년이 있단다. 그 청년은 책상 위에 엎드려 있고 책상 위에는 원고가 사방으로 흩어져 있구나. 그의 옆에 놓여있는 큰 물컵에는 시든 제비꽃이 한 묶음 꽂혀 있구나. 그의 머리카락은 갈색이고 곱슬머리야. 그의 입술은 석류처럼 빨갛고 그의 큼직한 두 눈엔 꿈이 깃들어 보인단다. 그는 극장 감독에게 넘겨줄 연극 대본을 쓰고 있는데 너무 추워서 쓰지 못하고 있어. 벽난로에는 불씨가 하나도 없구나. 청년은 너무도 배가 고파 실신해 버렸단다. 알았어요, 왕자님. 그럼 하룻밤만 더 묵을게요. 너무도 착한 마음씨를 가진 제비가 말했다. 그 사람에게도 루비를 갖다 줄까요? 아니다. 이제 루비는 없단다. 내게 남은 거라곤 두 눈뿐이란다. 이 눈은 천년 전에 인도에서 가져온 아주 희귀한 사파이어란다. 그중 하나를 뽑아 청년에게 갖다 주렴. 그러면 청년은 그걸 팔아 음식과 땔감을 마련하고 대본도 완성할 수 있겠지. 하지만 사랑하는 왕자님, 전 그럴 수 없어요. 제비가 이렇게 말하면서 훌쩍이기 시작했다.
제비야, 내가 시킨 대로 해주렴. 제비는 어쩔 수 없이 왕자의 한쪽 눈을 뽑아내 청년의 다락방 쪽으로 날아갔다. 지붕에 구멍이 하나 뚫려 있어서 그 안으로 쉽게 들어갈 수 있을 것 같았다. 제비는 이 구멍으로 쏙 빠져 방 안으로 들어갔다. 청년은 양손에다 얼굴을 파묻고 있어서인지 제비가 날개 퍼덕이는 소리를 듣지 못했다. 얼굴을 문득 쳐들었을 때 청년은 시든 제비꽃 옆에 아름다운 사파이어가 놓여있는 것을 발견했다. 이건 사파이어가 아닌가? 마침내 내가 인정받기 시작한 건가? 이 사파이어는 누군가 내 글을 숭배하는 사람이 가져다 놓은 게 틀림없어. 이젠 됐어. 난 이 대보를 완성시킬 수 있어. 그는 아주 행복해 보였다. 다음날 제비는 항구로 내려갔다. 제비는 커다란 배의 돛대에 앉아서 선원들이 밧줄로 큰 끄짝들을 끌어올리는 것을 보았다. 어서들 끌어당겨. 선원들은 끄짝을 하나하나 끌어올릴 때마다 소리쳤다. 제비도 큰 소리로 외쳤다. 난 이집트로 갈 거예요. 그러나 어느 누구도 제비의 말을 귀담아 들으려 하지 않았다. 달이 뜨자 제비는 행복한 왕자에게로 돌아왔다. 왕자님에게 작별 인사를 하러 왔어요. 제비가 외쳤다. 제비야, 하룻밤만 더 내 곁에 있어 주지 않겠니? 왕자님, 이젠 겨울이에요. 이곳에도 찬 눈이 내릴 거라고요. 이집트에서는 햇빛이 푸른 종려나무를 따사롭게 비추고 있을 거예요. 또한 악어들은 진흙탕 속에서 뒹굴며 편안하게 주위를 살피고 있겠죠. 제 친구들은 지금쯤 발백신전에다 둥지를 틀고 있을 거예요. 분홍빛과 흰빛의 비둘기들은 그걸 지켜보며 서로 구구거리고 있겠죠. 사랑하는 왕자님, 이젠 떠나야 해요. 하지만 왕자님을 잊지 못할 거예요. 내년 봄에는 왕자님이 다른 사람에게 베푸신 그 보석이 박혔던 자리에다 아름다운 보석 2개를 박아드릴게요. 빨간 장미보다 더 빨간 루비와 푸른 바다보다 더 푸른 사파이어로 박아드릴 거예요. 바로 그때 행복한 왕자가 입을 열었다. 저 아래 광장에 어린 성냥팔이 소녀가 서 있단다. 소녀는 성냥을 도랑에다 빠뜨려서 모두 못쓰게 되어버렸어. 만일 그 소녀가 몇 푼이라도 돈을 집에 가져가지 못하면 그의 아빠가 매질을 할 거야. 그래서 그 소녀는 지금 울고 있단다. 더욱이 소녀는 구두도 양말도 신지 않았고 머리에는 아무것도 쓰지 않았구나. 제비야, 남아있는 내 한쪽 눈도 마저 뽑아서 소녀에게 갖다 주렴. 그러면 애 아빠도 매질을 하지 않을 거다. 왕자님과 하룻밤 더 지내긴 하겠지만 왕자님의 남은 한쪽 눈마저 뽑을 수는 없어요. 그렇게 되면 왕자님은 아주 장님이 되고 말 테니까요. 제비야, 내가 시킨 대로 해주렴. 제비는 어쩔 수 없이 왕자의 남은 한쪽 눈마저 뽑아 쏜살같이 내려갔다. 제비는 성냥팔이 소녀 옆으로 스치듯 날아가면서 소녀의 손바닥에 보석을 살짝 떨어뜨렸다. 어머, 유리알이네. 예쁘기도 해라. 소녀가 소리쳤다. 그리고 소녀는 기쁨에 넘쳐서 집으로 달려갔다. 제비는 다시 왕자에게로 돌아왔다. 왕자님, 왕자님은 이제 장님이 되셨으니 아무것도 보지 못해요. 그러니 제가 언제까지나 왕자님 곁에 있을게요. 제비야, 이제 넌 이집트로 가야 해.
가엾은 왕자가 말했다. 아니에요, 왕자님. 전 언제까지나 왕자님과 함께 있을 거예요. 제비는 이렇게 말하고는 왕자의 발 밑에서 잠들었다. 다음날 제비는 하루 종일 왕자의 어깨 위에 앉아 있었다. 그리곤 여러 낯선 나라에서 자기가 구경한 것들을 왕자에게 들려주었다. 나일 강변에서 길게 줄을 지어 주둥이로 금붕어를 잡아먹는 따오기 이야기. 사막에서 살며 도무지 모르는 것이 없고 이 세상만큼이나 나이를 먹은 스핑크스 이야기. 손에다 호박 염주를 걸고 자신의 낙타 옆에서 천천히 걷는 상인들 이야기. 커다란 수정을 숭배하고 달에 사는 검은 대왕 이야기. 20명의 승려들이 벌꿀 과자를 먹이며 섬기는 종려나무 속에서 잠을 잔다는 녹색뱀 이야기. 크고 넓다란 나뭇잎을 타고 커다란 호수를 건너며 언제나 나비들과 전쟁을 벌이는 난쟁이들 이야기. 제비는 이런 이야기들을 들려주었다. 사랑하는 작은 제비야. 넌 내게 신기한 이야기들을 해주었지만 나에게 세상 어느 것보다 가장 신기한 것은 세상 사람들이 겪고 있는 불행이란다. 이 세상에서 불행만큼 더 위대하고 신비스런 일은 없단다. 작은 제비야. 이 도시 위를 날아다니며 내가 본 것을 내게 이야기해 주렴. 그래서 제비는 큰 도시 위를 날아다녔다. 제비는 아름다운 집에서 부자들이 즐겁게 지내고 있는 것을 본 반면에 거지들이 그무 앞에서 쭈그리고 앉아있는 것을 보았다. 제비는 어둠침침한 골목길로 날아가서 어두운 거리를 멍하니 내다보고 있는 굶주린 아이들의 창백한 얼굴들도 보았다. 아치형의 다리 밑에는 어린 두 소년이 몸을 녹이려고 서로를 끌어안고 있었다. 너무 배고파. 소년들이 말했다. 너희들 여기서 서성이면 안 돼. 야경꾼이 이렇게 소리를 지르자 소년들은 비를 맞으며 떠돌아다녀야 했다. 제비는 왕자에게 돌아와 자기가 본 것을 하나도 남김없이 이야기해 주었다. 작은 제비야. 내 몸은 순금으로 덮여 있단다. 그것을 한 조각씩 떼내어 내 가난한 사람들에게 나누어 주렴. 사람들은 금이 언제든지 자기들을 행복하게 만들어준다고 믿고 있단다. 제비가 왕자의 몸에서 한 조각씩 금을 떼어냈다. 마침내 행복한 왕자의 모습은 아주 볼품없는 회색빛이 되고 말았다. 제비는 이렇게 떼어낸 금 조각을 하나씩 하나씩 가난한 사람들에게 나누어 주었다. 그러자 창백하기만 하던 아이들이 불그스레진 얼굴로 활짝 웃으며 거리에서 뛰어놀았다. 이젠 배불리 먹을 수 있어. 아이들은 소리쳤다. 이윽고 눈이 내렸다. 그리고 모든 것이 얼어붙는 추위가 닥쳤다. 거리는 마치 은으로 만든 것처럼 밝게 빛나고 있었다. 수정으로 만든 칼 같은 고드름이 집집마다 처마 끝에 매달려 있었다. 사람들은 털옷을 껴입고 다녔다. 어린 소년들은 주홍색 모자를 쓰고 얼음판 위에서 신나게 놀았다. 날이 점점 더 추워졌지만 작은 제비는 가엾게도 왕자 곁을 떠나려 하질 않았다. 제비는 왕자를 너무나도 사랑했던 것이다. 제비는 빵가게 주인이 보지 않을 때 가게 문 밖에서 빵 부스러기를 쪼아 먹었다. 그리고 몸을 따뜻하게 하려고 자꾸 날개를 퍼득거렸다. 그렇지만 제비는
자기가 결국에는 죽고 말리라는 것을 알고 있었다. 제비는 이제 왕자의 어깨 위로 겨우 한 번 더 날아오를 수 있는 힘밖에 남지 않았다. 안녕히 계세요, 사랑하는 왕자님. 제비가 힘없이 말했다. 왕자님의 손에다 입을 맞추게 해주세요. 작은 제비야, 내가 이집트로 떠난다니 기쁘구나. 넌 여기서 너무 오래 지냈어. 자, 내 입술에다 입을 맞추어 주렴. 너를 사랑해. 왕자님, 제가 가려는 곳은 이집트가 아니에요. 저는 죽음의 집으로 가려는 거예요. 죽음과 잠은 한 형제이니까요. 그렇지 않은가요? 마침내 제비는 행복한 왕자의 입술에 입을 맞추고는 왕자의 발 아래로 떨어져 죽었다. 바로 그 순간 왕자의 몸속에서 무언가 깨지는 듯한 이상한 소리가 새어나왔다. 나부로 만들어진 왕자의 심장이 두 쪽으로 쪼개지는 소리였다. 그날은 정말이지 끔찍스러울 정도로 추운 날이었다. 다음날 아침, 이 도시의 시장이 시혜원들과 함께 광장을 지나고 있었다. 그들이 둥그런 돌기둥을 지날 때 시장은 행복한 왕자의 동상을 올려다보았다. 행복한 왕자의 동상이 어째서 저렇게 추해 보이지? 정말 추하기 이를 데가 없군요. 시장의 말에 언제나 맞장구를 쳐대는 시의원들이 동시에 외쳤다. 그리고 그들은 왕자의 동상을 좀 더 자세히 살펴보려고 위로 올라갔다. 칼자루에 박혀있던 루비는 떨어져 나갔고 사파이어 눈도 없어졌고 몸에 덮여있던 순금마저 벗겨지고 말았네. 거지와 조금도 다를 바가 없지 않은가. 시의원들이 일제히 말했다. 여기 발 밑에는 제비가 한 마리 죽어있군. 시장이 계속 말을 이었다. 새가 여기서 죽으면 안 된다는 법령을 만들어야겠군. 그러자 시의 서기가 이 제안을 기록했다. 결국 행복한 왕자의 동상은 사람들에 의해 끌어내려졌다. 대학의 미술 교수가 말했다. 행복한 왕자는 이제 아름답지 않으니 쓸모도 없어졌습니다. 그들은 왕자의 동상을 용광로에 넣어 녹였다. 시장은 이 녹은 금속을 어떻게 처리할 것인지 결정하기 위해 시회의를 소집했다. 물론 새로운 동상을 다시 세워야 합니다. 시장이 말했다. 녹은 금속으로 내 동상을 세우면 어떻겠는가? 그건 안 됩니다. 내 동상이라면 혹시 모르겠지만. 시의원들은 저마다 우기며 티격태격해댔다. 정말 이상한 일이군. 주물공장의 감독이 말했다. 이 쪼개진 납심장은 용광로 속에서도 도대체가 녹질 않네. 이건 갖다 버려야겠어. 그래서 그들은 죽은 제비가 버려진 쓰레기 더미 위에다 그걸 내던져 버렸다. 하느님이 한 천사에게 명령을 내렸다. 저 도시에 내려가서 가장 소중한 것 2가지를 가져오너라. 천사는 나부로 된 왕자의 심장과 죽은 제비를 하느님께 바쳤다. 그대의 선택은 옳았다. 하느님께서 말씀하셨다. 이 작은 제비는 내 낙원에서 영원토록 노래를 부를 것이고 이 행복한 왕자는 내 황금의 도시에서 영원히 그 노래를 들으리라.